नमस्कार, स्वागत है आपका वी टाइम न्यूज पर और आपके साथ मैं हूं पहली चौहान। बढ़ते हैं खबरों की ओर। शराब के नशे में लापरवाही से बाइक चलाने के दौरान सड़क दुर्घटना में एक युवक की मौत हो गई। मृतक का नाम सुदीप मंडल है। घटना रविवार रात भाग बंगोला के दीघा इलाके में हुई। मृतक का नाम सुदीप मंडल है। स्थानीय लोगों के अनुसार सुदीप मंडल रविवार की रात पिकनिक मनाकर मोटरसाइकिल से घर लौट रहे थे, लेकिन नशे में होने के कारण वह बाइक पर नियंत्रण नहीं रख सके, जिसके चलते उन्होंने दीघा इलाके में खड़ी एक पानी टंकी कार को टक्कर मार दी। उसके सिर पर गंभीर चोटें आई। इस घटना से सुदीप मंडल की मौके पर ही मौत हो गई। पुलिस ने शव को बरामद करने की कार्रवाई शुरू कर दी है। रविवार सुबह करीब 9:30 बजे भाग बंगोला में स्थानीय लोग मीडिया से रूबरू हुए और हादसे की विस्तृत जानकारी दिए। ঘটনাটা মানে ওরা ফিস্ট করে আসছিল পিকনিক করে তারপরে রাস্তাতে আসার পথে যাই হোক কোনো গাড়ি পাস করতে গিয়ে ট্যাঙ্কারে গিয়ে মানে ধাক্কাটা মানে লেগে যায়। ট্যাঙ্কার বলতে যারা রাস্তার কাজ করে তারা, ঠিক আছে। কি নাম ওর? ওর হচ্ছে সুদীপ মন্ডল, বাড়ি কোথায়? মাইল বাসা, দীঘা মাইল বাসা, কোন জায়গায় হয়েছে ঘটনা? এক জেলা পরিষদের সামনে। মাইলবাসা জেলা পরিষদের সামনে। মাইলবাসা জেলা পরিষদ। হ্যাঁ, কৃষি বিজ্ঞান কেন্দ্র। মানে আমি যতটুকু শুনলাম, মানে ছেলেটা কালকে রাতে পিকনিক করছিল। পিকনিক করে রাত্রি 2টো নাগাদ বাড়ি যাওয়ার সময় মানে একটু ড্রিঙ্ক ফিরিং করেছিল, দিয়ে মানে ট্যাঙ্কারে মারে। কিসের ট্যাঙ্কার? জলের ট্যাঙ্কার। রাস্তার কাজ হয়েছিল। রাস্তার কাজ হচ্ছিল জেলা পরিষদের সামনে কৃষি বিজ্ঞান কেন্দ্র ওখানে। এই জলের ট্যাঙ্কারে মেরে মাথায় চোট পেয়েছে, দিয়ে মানে ওখানে মারা গেছে। কি নাম যে মারা গেছে? সুদীপ মন্ডল এর নাম। আপনার নাম? আমার নাম তরুণ মন্ডল। যে মারা গেছে তার বাড়ি কোথায়? বাড়ি দীঘা মাইল বাসা। দীঘা মাইল। ওখানে ঘটনা? ওখানে ঘটেছে ঘটনা। वी टाइम न्यूज के लिए मुर्शिदाबाद से मिलन सरकार की रिपोर्ट।